హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సాన్నాస్ వరల్డ్. ఈరోజు మనం చూసే రెసిపీ వచ్చేసి చికెన్స్ విత్ హెర్బ్స్ ఫ్రై. ఇది ఎలా చేసుకోవాలి, ఏ విధంగా చేసుకోవాలి అనేది నేను ఈ వీడియోలో మీ అందరికీ చూపించబోతున్నాను. దానికంటే ముందుగా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. ఇప్పుడు 1/2 కేజీ చికెన్ తీసుకుని ఒక బౌల్లోకి నీట్గా కడిగి కట్ చేసుకుని వేసుకోవాలి. దానిలోకి ఒక స్పూన్ పసుపు, ఒక స్పూన్ జింజర్ గార్లిక్ పేస్ట్, ఒక స్పూన్ ఉప్పు తగినంత వేసుకోండి, మీ రుచికి సరిపడినంత. నాకు ఇక్కడ 1 స్పూన్ పట్టింది. 2 స్పూన్స్ చిల్లీ పౌడర్, కారం, అలాగే 1 స్పూన్ కొరియాండర్ పౌడర్, ధనియాల పొడి, 1 స్పూన్ గరం మసాలా, ఒక 2 స్పూన్స్ వెజిటేబుల్ ఆయిల్, ఈ మిశ్రమాన్నంతటిని బాగా కలుపుకొని ఒక 30 నిమిషాలు పక్కన పెట్టుకోవాలండి. ఇదంతా ముక్కలకి పట్టే విధంగా బాగా కలుపుకొని ఉంచుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఒక 30 మినిట్స్ పక్కన ఉంచుకోండి. ఇప్పుడు హెర్బ్స్ని మనం అంతా నీట్గా కట్ చేసుకొని రెడీగా ఉంచుకోవాలి. నేను ఆరిగానో, కొరియాండర్ లీవ్స్, స్ప్రింగ్ ఆనియన్, పార్స్లీ, కరివేపాకు తీసుకున్నానండి. ఇక్కడ ఇప్పుడు ప్యాన్ తీసుకుని దానిలో 2 స్పూన్ల ఆయిల్ వేసుకొని ఇప్పుడు మ్యారినేట్ చేసుకున్న చికెన్ ఉంది కదండి, మనం పక్కన పెట్టుకున్న చికెన్, దాన్ని తీసుకుని బాగా ఫ్రై చేసుకోవాలి. ఇంకేమీ యాడ్ చేయాల్సిన అవసరం అయితే లేదండి. జస్ట్ చికెన్ని ఇందులో వేసుకుని ఆ నూనెలో మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 15 మినిట్స్ ఫ్రై చేసుకోవాలండి. దీనిలో ఉన్న వాటర్ అంతా బయటకు వచ్చేసి చికెన్లో అంతా చికెన్ అంతా బాగా కుక్ అయిపోతుందండి. ఒక 15 మినిట్స్ అలా మీడియం ఫ్లేమ్లో ఉంచి మనం కుక్ చేస్తే, వన్స్ ఇలా మీరు చూసిన తర్వాత వాటర్ అంతా బయటకు వచ్చేసి ఇట్లా చూసిన తర్వాత ఇప్పుడు హెర్బ్స్ అన్నిటినీ యాడ్ చేసుకోవాలండి. దీనిలో కట్ చేసి ఉంచుకున్నాం కదండి పక్కన, ఆ హెర్బ్స్ అన్నిటిని ఇప్పుడు మనం దీనిలో వేసుకోవాలి. ఇవి యాడ్ చేసుకుని ఒక 10 మినిట్స్ మనం ఫ్రై చేసుకోవాలి. ఈ హెర్బ్స్ వేసుకున్నప్పటి నుంచి మనకి మంచి స్మెల్ వస్తుందండి. అసలు చికెన్ చాలా హెల్తీగా, చాలా మంచి డిష్ ఇది. తప్పకుండా అందరూ ట్రై చేయండి. హెర్బ్స్తో చికెన్ అనేది సూపర్ కాంబినేషన్ అసలు. ఇది బాగా ఫ్రై అయిన తర్వాత మనకు ఆయిల్ ఇట్లా కనిపిస్తుందండి. ఆయిల్ అంతా బయటికి లీవ్ చేస్తే అప్పుడు మనం డిష్ అవుట్ చేసేసుకోవడమే. బౌల్లో, సర్వింగ్ బౌల్లో తీసేసుకోవాలి. ఇప్పుడు దీని మీద మనం ఫ్రై చేసి ఉంచుకున్న నువ్వులు ఉంటాయి కదండి, ఆ నువ్వుల్ని పైన కొంచెం 1 స్పూన్ స్ప్రెడ్ చేసుకోవాలి. దీనివల్ల మనకి ఎక్స్ట్రా టేస్ట్ వస్తుందండి. ఈ చికెన్కి ఎంతో సింపుల్గా చేసుకుని ఎంతో టేస్టీ అయిన చికెన్ అండి ఇది. అందరూ తప్పకుండా ట్రై చేయండి.